వాడపల్లి వెళ్లే మార్గంలో డంపింగ్ యార్డ్ తరహాలో ఉన్న చెత్త. ఇరిగేషన్ పరిధిలో ఉన్న ఈ మార్గంలో అనధికారంగా నిర్మించిన గృహాలు. డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా కొత్తపేట నియోజకవర్గం రావులపాలెం మండల పరిధిలో రావులపాడు గ్రామ పంచాయతీ శివారు రావులపాడు వంతెన నుండి వాడపల్లి వెంకటేశ్వర స్వామి దేవస్థానానికి కాలినడకన తరచూ అధిక సంఖ్యలో భక్తులు వెళ్లే రహదారిలో భద్రత లేకపోవడమే కాక అదే రోడ్లు డంపింగ్ యార్డ్ మాదిరి అధిక మొత్తంలో చెత్త ఉండడం వల్ల భక్తులు తీవ్ర ఇబ్బందులకు గురవుతున్నారు. అంతేగాక ఈ రహదారికి ఇరువైపులా నివసించే వారి వల్ల భక్తులకి ఇబ్బంది కలుగుతుంది అని వారు వాపోతున్నారు. అసలు ఈ రహదారి ఇరువైపులా ఉన్న ఇళ్లకు అనుమతులు ఉన్నాయా, అవి పంచాయతీ అనుమతుల పరిధిలో ఉన్నాయా అనే అనుమానాలు కూడా కొందరు వ్యక్తం చేస్తున్నారు. కావున సంబంధిత అధికారులు ఈ ప్రాంతంపై దృష్టి సారించి ఈ మార్గం ద్వారా కాలినడకన వెళ్లే భక్తులకు ఇబ్బంది కలగకుండా చూడాలని భక్తులు కోరుతున్నారు.